বিয়াল অই গেছে গি, আইতে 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 বিয়াল অই যায়। দেখো চাইন বা, শুনায় না নি, ইলান টাইমে তো হে বাড়িত আইও। যদি বাবার মাইজি বার অই যায় না, তুলনা বার অই যায়, তাইলে তো আমি আর কুনু কিছু করতাম পারতাম না। আব্দুল হাসিম, অনো খাড়া চাইন নি ভাই। কিতা বা? আইজকু আইতে তো লেট করলে কেনে রে ভাই? ও লো ভাই, সুনন্দুর মাজনে যদি না জানে, তে আমি বাড়িত যাইতাম কিলা, জুড়ে আইতাম কি? চাকরি উকরি নষ্ট অইযিবো রে বাবা। ইস, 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 কত কষ্ট করি আমার ভাই বুঝায় কাম করে। ও আব্দুল হাসিম, তো তুমার মাজন সাব আইজকু পয়সা দিলাইছইন নি? ও না, তাই পয়সা রে বাবা দিলাইছি, নগদ না দিলে ইতা বাকি নাই। আব্দুল হাসিমর লগে বাকি অইতো না, বুঝছো নি? বাকি চলে না কুনু বেটার। আচ্ছা, দেখি চাইন, আইজকু কত রুজি করছস। ভাইরে দেখা। দেখাইতাম না নি তো। সুনন্দুর বাবা, ফাম দিরায়। আব্দুল হাসিম অত সুজা নায় রে বাবা, নিতাই গিয়া মাঠে, আরে ওই, ওই তো নায়। হুনরায় নি, হুনরায়, তার মাত হুনরায় নি, বয়স থাকি মাতিলার বেশি, এত ফাকনামি করিস না, বাদে টেকা। ও ভাইজি। এ ভাই, এ ভাই, থাক, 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 থাক। কিতা রে আব্দুল হাসিম, কিতা অইছে? ও, আইছো নি বাবা, এ উঠো রে বাবা, আগে তুমার 300 টেকা লও রে বাবা, ডাকাইতে টেকা দিবার আগে রে বাবা, তুমার তুমি লও রে বাবা, আমার ব্যাগ থাকি। এটা ইগুলা না করলাম, ও। আচ্ছা, আচ্ছা, আচ্ছা। সুনন্দুর বাবা, আলাদা করে 300 টেকা দিও বাবা, তুমার তুমি লও। আচ্ছা। সুনন্দুর বাবা, দূরেরই তো কি পয়সা, চুর। কিতা কইলে রে? আমি চুর, আমি ডাকাত যেমনে ভাই। মুখ অফ। কিতা রে আব্দুল হাসিম, কিতা অইছে? কিতা আর বুঝো না তুমিও। আইজ কেমন ছোট ভাই টেকা মারিতে আছলা। তুমি ঠিক কইছো গো, বুঝছো নি? ওর তাদের ডাকাইতে পারে, বুঝছো নি? যে লোক আয় ওটা বেটা, সা, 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 এটা নি, কপ্পল বাড়ি, ওর টেকা, টেকা তুই, বার্তা নাই রে, ও ভাই, তা বার্তা নাই। তোর শরম করে না নি বেটা মনাই, হুরু ভাইর গেছে না নি তুই পয়সা খুঁজস। আমার আরুয়া ফুয়ায় কত কষ্ট করি মাথার ঘাম পাও ফালাই আইনা 300 টেকা রুজি করি আইনা দে, আর তুই তো বেকামার লাখান খালি খাইরে হুঙ্গা বেবার। কিওর বা 300? আইজকাল কিতা 300 টেকা কুনু রুজি আছে নি? মানষে 500, 600 টেকা রুজিয়ে কাম করে। তে তুমিও যাও না কেনে কামো? ছোট ভাইর লাখান অলা 500-600 রুজি করি দেখাও। ওই, বৌমা তো ঠিকউ কইছে। আমার আরুয়া ফুয়া রুজি খাইরা না বই বই, যাস না কেনে কামো, গিয়া দেখাস না কেনে রুজি করিয়া। ওই যে রে কই, ভাই, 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 শরম দিও না, বুঝছো নি? তাই না রে শরমর গুলি তিনটা খাইলি তো, বুঝছো নি? খাইয়া। আর যদি খাই মরি যাইবা, বুঝছো নি? আচ্ছা রে বা, যা খাইল তুই বেলা। অখন ভাই চা মানি ব্যাগটা দে, দেখি ভাইয়ে পয়সা কত জমাইলে। এই রে নাই গো। দেখ না। ওই তো নাই। কেনে রে, তোরে আমার ফুয়ায় মানি ব্যাগ দেখাইতো কিতার লাগি? যেমনে মারমু বাড়ি বাবার এজাজি মিজাজ নষ্ট করিস না, না করলাম ও। অত বড় বাট অইলা না, ওই যাই চলি। কামর দাদা বাতা তারা ইলা, খালি চুরি উঠলা, এক তুমি ইলা একটা চুর। মাইজি, হুনছো নি তুমার রগায়, মাত হুনছো নি কিতা মাতের রগায়? ওই যে তুই আর চিল্লাস না। আস্তা দিনে আমার ফুয়াগুতা আইছে ঘরো। যাও গো বৌমা, চাইরটা ভাত দেও। ওই, ওই। ইস, এমন বাবা, এজন গফিয়া দার গাউয়া দা। মানি ব্যাগে 1 টেকা নাই, আমি জানি। ও, ও, আগে বলে টেকা, টেকা নাই। এ, ছোট ভাই। সুনন্দুর বাবা তো টেকা। ছোট ভাই, আরে কিতা দেখাইরা? ওই, ওই, তুই, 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 তাই কি নাই রে, ওই তো নাই রে বাবা। দেখরায় নি, আমার বেগুরে কয় মিয়া, আমারে। কিতা বান্দি? তুইও দেখা যার আমার বিপক্ষে পুরা লেঙ্গাত লেঙ্গাত কররে, দেখানি করো? রাইট মাফ পাইবে গো বান্দি, আইজকু ফিরসালো তেল লাগাই দিও ক্রিম। এ সেকুরা ফুয়া, কারে কিতা কইরে বুঝরে নি? আমার বৌমারে আমার সামনে গাইল্লাইরে, ই বাড়ির কুনু রেকর্ড আছে নি রে, কুনু ফুয়ায় বৌমারে গাইল্লাইতে, হ্যাঁ? ওই যে ছোট ভাই, ঘরো ভাত চাইরটা খাইলো। ও, ওই, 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 ঘরো যাই কি? সাইডো ভাই ডাকাইতে বলি লিছে। বলি গেছে, বুঝছো নি? দেশর টেকা বানানি বিদেশ কত আগায় বানানি। এই, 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 বেটা। মালিক আল্লাহ। আল্লাহ মালিক। ও ভাই কি? বাদ দিও, বাদ দিও। তুমার লগে মাত আছে। ও ভাই, তুমি কই যিতা যাও কি? তুমি কই যিতা যাও কি? তুমার লগে মাত আছে ভাই কি? কিতা মাত? কইলে আমার ঘরো কাম ফালাতে আইছি। কিওর কিতা? শয়তানি খান আইছে কিনারো, বুঝছো নি? অলস মস্তিষ্ক শয়তানর কারখানা। এরে কামো লাগো মে তুমি। মাইজি, হুনছো রগা বেটার মাত, হুনছো রগার এখান মাতরা যে। ওবা, যাও গো, জিতা। নিজর বদনাম নিজর সামনে হুনিও না, বাদে হজম করতে পারতা না, বমি আইবো। আমার বদনাম? মন্তাজ আলী কোন চরিত্রর মানুষ না, তোর মা, মার জানা আছে, বুঝছো নি? হরিদা, তুইও আমার সামনে থাকি এজাজি মিজাজ নষ্ট করিস না। মাইজি, হুনলায় নি? হুনলায় নি মা, তাইন কিচ্ছু জানইন না, তাইন একবারে ভদ্র শরীফ ফিরিস্তা বাচ্চা। যেদিন গো মাইজি তুমি এই ঘটনা হুনবায়, তখন ওয়াইলে ওলা মাথা আছে। ওলা মাথা। কিতা কইরে? কিতা কইরে? কিতা করলাম? কিতা কইরে? কিতা কইয়া? কিতা কইরে? এই, ওবা কই দিতে? এ রে বাবা। ঘরে যা। কই দিতে বললাম, বেটা, তুই দাম তাজি বদনাম এ, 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 তুমি বেটা। শোনো, শোনো, শোনো। ফুয়ার বউর সামনে বেইজ্জত না অইতে চাইলে আমার ফুয়া কিতা কইয়া গেছে, ঘটনা বালা করি খুলিয়া কও। সাল্লাল্লাহ। ইয়ারা? হ্যাঁ? খুলিয়া কও। না বে, ইটা তোর সামনে আন্তাজি আমারে বদনাম উড়াইতো চা, তোর ফুয়া খানো খানো। তোমারে আমি, তোমারে আমি। টাইমে তাই গেলা কই, আমি তো বুঝলাম না। শোন, কিতা অইলো? হ্যাঁ? ই চুরির লাখান কই? আতো কিতা আছে? ওখানে কিতা আছে? কিচ্ছু না। দেখি। ইয়া মালিক, এরা অত টেকা কই পাইছো? না বে, কিওর চুরি করতাম? ই টেকা এগুলা নি গত কাইল বাজার করছি না নি, আর বাজার থাকি উফরিছি, বাবারে আর দিছি না, ও রাখিলিছলাম। চাইছলাম তোর গেছে আনিয়া দিতাম টেকা এগুন, তুই তো ইতে। মিছা মাতার জাগা পাও না। মিছা মাতরাও বালা করি শিখছো না, চোখ মুখ দেখলে বুঝাও যায় মিছা মাতরায়, হ্যাঁ? কাইল বাবায় তোমারে দিছইন কত বাজারর লাগি? 200 টেকা দিছইন, বাজার করি টেকা রইছে। ইনো তো 200 টেকার থাকি আরো বহুত টেকা বেশি রইছে। টেকা তুমি কই পাইছো? টপ পারি কও, টেকা কই থাকি আনছো? বুড়বকর ফুড়ির মাত হুনো বে, জানে তো কর ঠাস করি রাতে একটা বুয়াইতাম হুন। তোর লাগি যে সাবান আনি, ক্রিম আনি, অতা আনি, হতা আনি, মাঝে মাঝে যে কচুটা খাইতে, অতা খাইতে, রসমালাই খাইতে, ইতা কই থাকি আনি? ওই তো অতা পয়সা দিয়া আনি। আমি তো বুঝছি তুমি আমার লাগি সবতা আনো, আমি মানরাম। মানে অতা পয়সা দিয়া আনো বলতে, অতা পয়সাটা আয় কই থাকি, অখান তো আমারে কও না কেনে? ওয়াদা কর। ওয়াদা কর, তোরে কইতে না। আচ্ছা, আগে কও। আব্দুল হাশিমর গেট মারি, আব্দুল হাশিমর, বুঝছো? তুই মানি ব্যাগো টেকা দেয় না, আব্দুল হাশিম, আর তার অন্তরে আমি লইয়া। তুমি ছোট ভাইর গেছ থাকি টেকা আনো। ইয়া, লাস্টে রে। ও, আর ও মানুষটা ব্যাগ থাকি তুমি, আমি অখন গিয়া কই। ইয়াল্লা, ছোট ভাই। মুখ বন্ধ কর, মুখ বন্ধ কর, আমার তো রাখা হয়নি রে। মুখ বন্ধ কর। ছি, ছি, ছি। আমার ভাইর টেকা আমি আনছি তো কিতা অইছে? তোর সমস্যা কিতা? তোর বাপর টেকা আনছি রে। চুরি তো চুরি গো, তার উপরে চিনা চুরি, হ্যাঁ? অত কষ্ট করি, অত কষ্ট করি তোমার ছোট ভাইটা টেকা রুজি করি আনে। নিজে তো এক পয়সা রুজি করার মুরদ নাই, খালি খাও আর শরীলো বাতাস লাগাও। তার টেকাগুন মানি ব্যাগ থাকি তুমি চুরি কইরা আনো, তোমার বিবেক নাই, ইনসাফ নাই। এবার আমার বাপ তুললাম, তোমার বাপ চুর নি, আমার বাপ চুর নি, তোমার বাপ তো চুর নায়, তুমি কিলা চুর অইলায়? যে লাম্বা মাত মাতরে, বুঝছস নি? যে লাম্বা মাত মাতরে, জুরা বেশো মানে লাত মারিয়া সিনা এড়াইলাম বলে, বুঝছস নি? আমার ভাইর পয়সা আমি চুরি, আমার ভাইর পয়সা আমি নিরাম, আমি কেনে চুরি অই কিলা? আমার অধিকার আছে। এ আমার হুরু ভাই, তার মানি ব্যাগ থাকি আমি যত টেকা আছে আমি নিতাম কি পারি? তোর কুনু সমস্যা আছে নি? খরাপর ফুড়ি বিয়াদব, জামাইর লগে মাতরে কিলা, তোর লাগি তো জাহান্নাম ওয়াজিব অইছে। খবিস? জান্নাত জাহান্নাম ইতা ফালাইয়া তো, ইতা ফালাইয়া তো, তুমি বালা করি বুঝরায় চুরি করছো কে নিজর ঘর থাকি নিছো। অউ টেকাগুন ধরো, অউ টেকাগুন নিয়া যেলা ছোট ভাইর মানি ব্যাগ থাকি আনছো, অলা তোরা করো, আমি কইতাম না। ও জায়গায় যদি দেখে টেকা নাই, বড় কান্দা কান্দা। ও গো, বই গো, হাছা কথা কইছো, কত কষ্ট করি আমার ভাই তো বুঝছি। তার টেকা আবার আনা ভুল অইছে, ভুল অইছে, খুব বড় ভুল করছে, আমার ভাইর টেকা আনছে, বুঝছো তো, খুব বড় ভুল করছে। পকেটো রাখলে কেনে? তুই কিতা করতাম? তুমি তো এই তাই যে এটা তুমি পকেটো। মার বুঝে এমনে চোর খরাপর ফুড়ি, আমার পকেটো হামাইতে তো তোর বাপর পকেটো হামাইতো নি। আমি আনিছি আবার কিতা মনে করো, দেখ তুই দিবনি তার মানি ব্যাগ। এটা ঠিক, এটা উচিত অইতো না। উচিত অইতো না। আমার কথা বুঝো, তোমার তো হুরু ভাই তো রাখো। হুন, যদি বেশি চিল্লাস না নি, তাইলে ছবিত যেলা দেখছত নি, নায়িকায় বেশি বেতাল করিলে নায়কে টাস, টাস, টাস করি তিন তালাক দিলে, ওলা তোরে দিলে। যাগি, যাগি, কেউরে কইতা যাগি। হরি যা, ঠিক কর না এটা। সেবা গান্ডা মুকলিয়া হরি যা, হরি যা, খরাপর ফুড়ি। চুরর ফুয়া, গুলামর ফুয়া, কুত্তার ফুয়া, চুরর, চুরর ফুয়া, চুরর চুর। ও ভাইজি। ও ভাইজি। কিতা অইছে বেটা? ই কোন থেকে উঠে কান্দস কেনে? কান্দের মনে কয় রাইত স্বপ্নে দেখছে হে বেটায়, বাবায় তারে মাররাও না কান্দে। তুমারে কইছি নি, বাবা, কইছি নি, কইছি নি তুমারে, বাবা, বাবা। দেখাই, দেখাই নি, হে কি পিটার লো আমার বাহে? তুমি মুখ একটু বন্ধ করো। ছোট ভাই, কিতা অইছে তুমার? ও বেটা, কুনটা স্বপ্নে দেখছো? তুই দেখলে কও বাবা রে। না রে ও, আমি আসলে চিন্তা করিয়া কুল পাইরাম না, না। আমার মানি ব্যাগ কিলা কিলা অই গেছে, বুঝছো নি? ও, পুরানা যে ওজন, ওজন বাড়ে না রে ও বাবা। ও বেবাটর বেবাট, কিতা চিন্তা করি কুল পাইরে না কইতে তো। ও, আমরা রে খরে ফুত, আমরা তোর লগে থুড়া চিন্তা করি। আমার নানি মানি ব্যাগ ওনার টেকার হিসাব মিলে না রে বাবা, বুঝছো নি? হিসাব মিলাইতে পাররাম না রে বাবা। মানি ব্যাগর হিসাব পাইরে না? কিতা রে মনাই? বাবা, আমার বাউ কিতা চাও? আগে তুমার ফুয়ারে জিকাও, তার কত টেকা আটছে? আমি ইতা কইতাম পারতাম না রে বাবা, বুঝছো নি? আমি প্রত্যেক দিন 100 টেকি দোকান তৈ কমাইছি, বুঝছো নি? অইলে আমার মানি ব্যাগটা বড় অয় না রে গো। ও বেটা, তোর মানি ব্যাগো কত আছিল? তোর হিসাব নাই নি? দূর ও বেটি মা, ইতা কিতা মাতো রে গো মাইজি, বুঝছো নি? আমি ইতা হিসাব জানি নি গো, আমার মাঝে প্রত্যেক দিন আনি 100 টেকি 5 খান দেয়, আমি 3 খান বাবারে দেই, আর 2 খান জমাইয়া থই রে গো। বাবা, দেখছো নি? সবে তো কও, হে সহজ সরল, হে কিচ্ছু বুঝে না, দেখছো? হে যা রুজি করে, তা জমা আর তুমারে কিছু দিয়া, বুঝছো নি? হে বিয়ার আগে সম্পত্তি দলা করে। মাইনষে কইন না নি, ফকিরর ধন বক্কিলে খায়। এই, এই, তুই মুখ বন্ধ কর। ও বেটা ফুত আব্দুল হাসিম, ডেইলি যদি 200 করি তুমার মানি ব্যাগো হারাতো, তো বাক্কা টেকা অইযিতো আছিল। ইগুন ইনো না থইয়া তুমার মার গেছে দিলায় না রে ফুত। দূর রে বাবা। তুমি রে বা আড়ুয়ার মাঝে সরস রে বা, এ রে। মাইজে নানি ডেক বাটন কিনি লিবা করি না, তার গেছে দিছি না রে বা। ইতা টেকা আমি আমার অন্য কামর লাগি জমাইছি রে বা, বুঝছো নি? অইলে টেকাগুন গেল কই রে বা, বুঝছো নি? ছোট ভাই, আমি কিন্তু জানি, দেখলে কে তোমার টেকা হরাইছে। দূর পাগল, দূর, দূর, দূর। অখন আমার ভাইর লগে ঢং করার সময় নি, আব্দুল্লাহ সাহেব, তোর ভাবিয়ে ঢং করা। এ বেটা কত রিস্ক, কি বিপদ আমার ভাইগু। কোন গুলামর আমার ভাই টেকা নিল, বাবা নিছো নি। মনাই, তুই মুখ বন্ধ কর। বৌমা, হাছা করি কও গো মাই, আমার ফুয়ার পয়সাগুন কে নিছে? কইলা রে গো ভাবি, আমার টেকাগুন কিগিয়ে নিছে, বুঝছো নি? আমি রে গো আটিয়া কামো গেছি, আটিয়া আইছি, গাড়িত উঠছিলাম। পেটো ভুক লাগছে রে গো, আমি টেকাগুন ভাঙ্গিয়া কুন্তা খাইছি না রে গো, আমি একটা কারণে জমাইছি রে গো আমি। কইলাও আমার টেকাগুন কিগিয়ে নিছে রে গো, কোন চুরর ঘরর চুরে নিছে রে গো, কইলাও। আব্দুল হাসিম, অত কষ্ট করছত, আটিয়া গেছত, ইগুন খরচ করছত না, কোন কারণে রে পুত পয়সা ইগুন জমাইছিলে, বাবারে ক চাই। ভাইজান লাগি একটা চাকরি পাইছলাম রে, তারও সংসার আস্তে আস্তে বড় অর, কইলাও চাই। হ্যাঁ, আব্দুল হাসিম, আমার লাগি চাকরি? ইতা কিতা কস রে ভাই? ওই বা, ই চাকরি লইতে অইলে নানি সিকিউরিটি বাবদ নানি 10,000 টেকা দেওয়া লাগে। আমার মাজনে মাতিয়া দিছইন, আমারে জিগাইছলা পারবে নি, আমি কইছি পারমু না। ও আমি না খাইয়া নানি, ভাড়া উড়া না দিয়া নানি, আমি ও পয়সাগুন জমাইছলাম, অইলে চুরে নিলো কিনা ভাইসাব। এখনো তুমি ও কথাগুন হুনার বাদেও তুমি মুখ বন্ধ করি উবাই থাকবায়? আব্দুল হাসিম রে, ও ভাই, আমি জানতাম না রে ভাই, তুই পয়সা গুনতে আমার লাগি জমাইরে, আমি একটা চাকরি পাওয়ার লাগি জমাইরে। ও ভাই, তোর পয়সা ইগুন আমিও চুরি করছি। এ? ওই যদি বাবা, অখন তুমি করো বাবা, আমি কিতা করতাম? মনাই, তুই তো আস্তা একটা অমানুষ বে। তুই কুন বিবেকে আমার ও সুজা সাদা ফুয়ার মানি ব্যাগ থাকি পয়সাগুন নিলে? ভাইরে, ও আব্দুল হাসিম, তুই ভাইরে মাফ করি দিলা। দরকার লাগলে ভাই তোর পাও দূর হ রে বা, এনে উঠো। পয়সা চুরি করিয়া নানি বদনামি অইতো রে, পাও ধরি আমারে গুনাগার বানাইও না। এরে, দরকার লাগে আরবার রুজি করমু বা, রুজি করিয়া টেকা জমাইমু।